శ్రీగాన్వి ఇన్ఫర్మేషన్ ఛానల్కి స్వాగతం అండి. ఇప్పుడు మనం ఈరోజు విండీ యాప్ గురించి చెప్పుకుందాం. ఇది మనకి రైనీ సీజన్ కాబట్టి ఈ విండీ యాప్ అనేది చాలా ఉపయోగపడుతుంది. ఎక్కడెక్కడ వర్షాలు పడుతున్నాయి, ఎక్కడెక్కడ ట్విస్టర్స్ ఉన్నాయి, ఎక్కడెక్కడ మబ్బులు ఉన్నాయి, ఎక్కడెక్కడ ఉరుములు పిడుగులు పడుతున్నాయి కూడా తెలుస్తుంది. చూశారు కదా, భువనేశ్వర్ విశాఖపట్నం మధ్యన ట్విస్టర్ తిరుగుతుంది అంటే మన దగ్గర తుఫాను ఉన్నదన్నమాట. కానీ మబ్బులు అయితే ఉన్నాయి లేదు చూస్తాం. మబ్బులు మన దగ్గర మబ్బులు అయితే మాత్రం లేవు. విశాఖపట్నం భువనేశ్వర్ దగ్గర పచ్చగా కనిపిస్తుంది కాబట్టి మన దగ్గర అయితే కొంచెం ఎండగా ఉంటుంది, వర్షం అయితే పడదు ఈరోజు. నెక్స్ట్ మనం ఇందులోని ఎక్కడెక్కడ వర్షం పడే ఎఫెక్టివ్ ప్రాంతం ఉన్నదో అది కూడా చూడవచ్చు. నెక్స్ట్ ఈ ట్విస్టర్స్ ఎక్కడి నుంచి ఎక్కడికి తీరం దాడుతున్నాయి, ఏ ప్రాంతం నుంచి ఏ తీరం దాడుతున్నాయి డేట్తో సహా. ఈరోజు వెన్స్డే 26 కాబట్టి మనం ఇక్కడ క్లిక్ చేసి చూస్తే అది మనం టోర్నడో ఎక్కడి నుంచి ఎందెల్లి తీరం దాడుతుంది అనేది క్లియర్గా తెలుస్తుంది. చూసారు కదా, ఇక్కడ రన్ అవుతుంది. వెన్స్డే 26 టైం 17, 18, 19 అలా రన్ అవుతుంది. థర్స్డే 27కి వచ్చిన తర్వాత చూసారు కదా, భువనేశ్వర్ దగ్గర తీరం దాటేసింది అనమాట. ఈ టోర్నడో ఎక్కడి నుంచి స్టార్ట్ అయ్యి ఎక్కడి నుంచి ఎండ్ అవుతుంది, ఎన్ని కిలోమీటర్ స్పీడ్తో వెళ్తుందో కూడా మనకు తెలుస్తుంది ఈ యాప్లోని. చూడండి, ఇక్కడ 109 కిలోమీటర్ స్పీడ్తోని ఇది ఒకటి అంటే ఇక్కడ నుంచి స్టార్ట్ అయ్యి అలాగా అది బయటకు వెళ్తుందనమాట. ఇది థాయిలాండ్ దగ్గరది, మనది కాదు ఇది. అక్కడ ఒక తుఫాను కూడా ఉంది. మన ప్రపంచంలో ఎక్కడున్నా సరే మనకి తెలిసిపోతుంది అనమాట ఎక్కడెక్కడ ట్విస్టర్స్ ఉన్నాయని. ఇక్కడ మళ్ళీ మనకి పిడుగులాంటి ఎక్కడెక్కడ పడుతున్నాయి అవి కూడా ఈజీగా తెలిసిపోద్ది అనమాట. పిడుగులు పడుతున్నప్పుడు కొంచెం మనకి లైటింగ్ వస్తుంది ఇందులోనే. అవి చూసారా, లైటింగ్ వస్తుంది. ఆ లైటింగ్ ఎక్కడెక్కడ వస్తుందో అక్కడ పిడుగులు పడుతున్నాయి అనమాట ఆ ప్రాంతంలోనే. అది కూడా మనకి ఈజీగా ఇందులో తెలుస్తుంది. ఈ యాప్ మన దగ్గర ఉంటే మనకి ఏ టైంలో ఏదైతే జరుగుతుంది అన్నది ఖచ్చితంగా మనకి ఇది పర్ఫెక్ట్గానే చెప్తుంది, చూశాను కాబట్టి. నెక్స్ట్ ఇందులోని అనేక ఫీచర్స్ ఉన్నాయి. ఎక్కడెక్కడ మబ్బులు ఉన్నాయి, ఆ మబ్బులు ఉన్న ప్రాంతాల్లో ఖచ్చితంగా వర్షం పడుతుంది కాబట్టి మనకి వర్షం పడుతుందో లేదో కూడా ఈజీగా తెలిసిపోతుంది అన్నమాట. ఆ మబ్బులు ఉన్న ఎఫెక్టివ్ ప్లేసెస్ కూడా వెదర్ రైడర్లోకి వెళ్ళి చూస్తే ఇక చూడండి పిడుగులు ఎలా పడుతున్నాయో. వైట్గా కనిపిస్తున్నాయని పిడుగులు పడుతున్నట్టు. ఇందులో ఇంకా బోల్ ఫీచర్స్ ఉన్నాయి. ఈ విండీ యాప్ మనకి ప్లేస్టోర్లోని కూడా దొరుకుతుంది. ఆ ప్లేస్టోర్ నుంచి డౌన్లోడ్ చేసుకుంటే మనకి ఏ క్షణంలో ఎలా ఉంటుంది అన్నది మనకి ఈరోజు వర్షం పడుతుందా లేదా 4 రోజుల తర్వాత వర్షం పడుతుందా లేదా కూడా మనకి ఈజీగా తెలిసిపోతుంది అనమాట. ఇందులోని అన్ని ఫీచర్స్లోనూ మనం చాలా ఫీచర్స్ ఉన్నాయి ఇందులోని. వెదర్కి సంబంధించింది, టెంపరేచర్కి సంబంధించింది. చూసారా ఎలా చూపిస్తుందో మ్యాప్. మనకి ఇందులోనే మనకి తెలియనివి కూడా చాలా ఉన్నాయి ఈ విండీ యాప్లోని. గాళ్ళు కూడా ఎందులో నుంచి వస్తాయి, ఎప్పుడు వర్షం పడుతుంది, ఎప్పుడు వర్షం పడదు, మనకి వర్షం పడుతుందో లేదో కూడా ఈజీగా తెలిసిపోతుంది అనమాట. మబ్బులు ఎఫెక్టివ్ ప్రాంతం అన్నీ ఉంటుంది. ట్విస్టర్ మనకి ఎప్పుడైనా ట్విస్టర్ ఫామ్ అవుతుందో 4 రోజుల తర్వాత ట్విస్టర్ ఫామ్ అవుతుందంటే మనం అది ముందుగానే చూడవచ్చు. ఇందులోనే ముందుగానే చూసి ట్విస్టర్ కూడా ఫామ్ అవుతే మనం తెలుసుకోవచ్చు అనమాట. చూడండి, ఇది మబ్బులున్న ప్రాంతం, ఇదంతా ఎఫెక్టివ్ ప్రాంతం. ఇక్కడ వర్షాలు పడుతున్నాయి అనమాట ఎక్కడెక్కడ ఈ బ్లూ కలర్గా ఉందో. నెక్స్ట్ వేవ్స్ అంటే గాలులు, నుంచి ఎందెలు వస్తున్నాయి గాలులు, వేవ్స్ కూడా మనకి ఈజీగా ఇందులో తెలుస్తుంది. నెక్స్ట్ ఎయిర్ క్వాలిటీ అనేసి ఇందులో ఇంకా చాలా ఆప్షన్స్ ఉన్నాయి. ఈ ఆప్షన్స్ అన్నీ చూసుకుంటూ వెళ్తే మనకి తెలిసినవి ఉన్నాయి, తెలియనివి ఉన్నాయి, చాలా ఉన్నాయి. ఇది బాగా యూజ్ అవుతుందని నా అభిప్రాయం. నెక్స్ట్ మనం ఇందులోనే వీటిని చూసుకున్నప్పుడు ఎక్కడి నుంచి ఎక్కడికి తుఫాను వెళ్తుంది, ఏ టైంలో ఎక్కడి నుంచి ఎక్కడ అవుట్ అవుతుంది అని చూసుకుంటే మనకి ఎగ్జాంపుల్ ఇక్కడ థాయిలాండ్ దగ్గర, జపాన్ దగ్గర ఒక ట్విస్టర్ తిరుగుతుంది చూసారు కదా. ఈ ట్విస్టర్ చూసారా, ఇక్కడ 26 ఫిబ్రవరి అది కదులుతుంది అలాగా. ఇప్పుడు సాటర్డే 29కి అది కొంచెం ముందుకు వెళ్తుంది అనమాట. ఈజీగా అది అలా కదులుకుంటూ ఎక్కడ తీరం దాడుతుందని కూడా మనకి తెలిసిపోతూ ఉంటుంది. అలాగే మబ్బులు మన ప్రాంతంలో ఎక్కడ ఉన్నాయి, మన ప్రాంతం అంటే మన విశాఖపట్నం కానీ విజయవాడ కానీ ఎక్కడైనా ఉన్నాయి లేవా, ఉంటే అక్కడ వర్షం పడుతుందని ఖచ్చితంగా మనకు తెలుస్తుంది అనమాట. చూడండి, మన ప్రాంతంలో మబ్బులు చూసారా ఎలా ఉన్నాయో. విశాఖపట్నం దగ్గర పచ్చగా ఉంది, ఇక్కడ వర్షం పడుతుంది ఈరోజు. విశాఖపట్నం దగ్గర కానీ విజయనగరం దగ్గర కానీ వర్షం పడట్లేదు అస్సలు. మిగతా మబ్బులు ఎక్కడెక్కడ ఉన్నాయో అన్నిటి దగ్గర వర్షం పడుతుంది. విండీ యాప్ అనేది చాలా యూజ్ అవుతుంది. డౌన్లోడ్ చేసుకోండి, ప్లేస్టోర్ ద్వారా కూడా దొరుకుతుంది. థ్యాంక్ యూ. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ.